ရပုဂ္ဂိုလ်တွေလည်းမျိုးစုံရှိတယ်။ဝါသနာတူရာဆန္ဒတူရာလောက်ကြတယ်။အဲ့တော့အဲ့ဒီနှစ်ခုနှိုင်းရှင်ကြည့်လိုက်မယ်ဆိုလို့ရှင်ပျော်ပွဲရှင်ပွဲနဲ့အပေါင်းအသင်းလောက်ကြတဲ့ပုဂ္ဂိုလ်ရဲ့ပုံများတယ်။အသိဉာဏ်ရဖို့တရားပွဲတွေလုပ်ပြီးတရားဓမ္မစုပေါင်းနာကြတယ်တရားထုတ်တယ်ဆိုပုဂ္ဂိုလ်နေတယ်တို့တော့မြန်မာနိုင်ငံအနေနဲ့ကြည့်လိုက်မယ်ဆိုလို့ရှိရင်အခါကြီးရဲ့ကြီးဒီမှာရိတ်တာတိုင်းရိတ်တာတိုင်းကြောင်းတိုင်းကြောင်းတိုင်းလို့လူဟာပြည့်နေတတ်တယ်ပေါ့နော်ပြည့်နေတာလေးကိုကြည့်မယ်ဆိုရင်တော့အော်လူတော်လူကောင်းတွေများတယ်လို့အောက်မေ့ကြတို့တော့လေတကြံဘွဲသွားကြည့်လိုက်မယ်ဆိုလို့ရှိရင်အဲ့ဒီမှာလည်းပြည့်နေတာပဲလူတွေကနိုင်ရှင်ကြည့်မယ်ဆိုရင်တကြံဘွဲသွားတဲ့လူနဲ့ဘုရားကြောင်းလာတဲ့လူဟာ꽈ရတယ်မတူအပြောပါသွားတဲ့ပုဂ္ဂိုလ်ပူများတယ်တော့လူငယ်ကြီးလည်းလွယ်တယ်ပြောလို့မရဘူးလူကြီးတွေလည်းသွားတာလူကြီးတွေကသွားကြပြီဆိုရင်ရှက်ကိုရှက်ကံပါလို့တော့အိမ်ကကလေးတွေကြီးစိတ်မချလို့ဆိုပြီးတော့အဲ့ဒီအကြောင်းမြလေးနဲ့လူကြီးကတော့သွားတယ်ကလေးတွေစိတ်မချလို့လိုက်သွားတာသူကသူတော့စိတ်ချတယ်ပေါ့အဲ့ဒီလိုသွားကြတာအဲ့တော့လောကကြီးမှာတော့အပျော်ပါနဲ့တရားဆိုတာဟာမြေတဲ့အပျော်ပါပဲကိုလူတွေဟာအလေးသာနေတတ်တယ်ဒါမြန်မာနိုင်ငံအနေထားလေးတွေကြည့်လိုက်တာတစ်ကမ္ဘာလုံးကြည့်လိုက်မယ်ဆိုလို့ရှိရင်တရားနဲ့တယောက်ဆိုတာလို့တထောင်နဲ့တယောက်တသိန်းနဲ့တယောက်ဆိုတာတော့ကွာချလိုက်မယ်လို့ထင်အဲ့တော့ဒုတိယတွေဟာတသိန်းနဲ့တယောက်ထဲမှာဒုတိယတယောက်ပဲပါရတာကောင်းတယ်လို့ကျင့်တတ်ဆရာကောင်းတယ်လို့ကိုယ့်ကိုအားရဆရာကျင့်တတ်ဆရာဖြစ်တာနော်အပျော်ပါးတွေမျက်နှာလွှဲပြီးဒုတိယတွေဟာတရားဓမ္မနဲ့ပြောနိုင်တဲ့အနေအထားမျိုးရောက်တယ်ဆိုတာဟာအတော်ရော့သေးငယ်တဲ့အမှအခွင့်အရေးမဟုတ်ဘူးကြီးမားတဲ့အခွင့်အရေးကြီးတခုတို့ရယူနေကြတာလို့ဝမ်းမြောက်ဝမ်းသာဖြစ်ဖို့လိုတာပေါ့နော်အဲ့လိုဝမ်းမြောက်ဝမ်းသာဖြစ်ရစဉ်းစားစရာလေးတခုကိုပြောပြကိုယ်ကိုကောင်းအောင်လုပ်ဖို့ဆိုတာဘာနဲ့အခြေခံစဉ်းစားမလဲလူတိုင်းလူတိုင်းဟာကိုယ်ကိုကောင်းစားစေချင်တာတော့မှန်တယ်တော့ကောင်းစားစေခြင်းလို့ကောင်းတဲ့အလုပ်တွေလုပ်သလားလို့ဆိုကောင်းတဲ့အလုပ်ဆိုလူတိုင်းလုပ်ခဲ့တယ်လူဆိုတာကြိုက်တာလုပ်တာများတယ်အစားအစာတော့ကိုယ်နဲ့မတည့်ဘူးဆိုတော့မတည့်ဘူးဆိုရင်ကြိုက်ရင်စားတာပဲလေပြီးတော့မှဆေးတောက်မယ်ဆီကြောယောဂရှိလို့ချိုးမတည့်ဘူးဆိုရင်ဒါလေးမှမစားရရင်မနေဘူးတခါကြီးတယောက်ဆိုစီရရောရှိနာမည်တော့ပြောပါဦးကိုယ်နဲ့သိတယ်တခါရှိဘူးစီကျွယောကရှိတယ်စီကျွယောကရှိရင်သူကအိမ်သာသွားတယ်လို့လူနဲ့အမြဲတမ်းဖြတ်တန်းသွားလာရင်ကနေပြီးတော့ရှေခဲတ္တတွေ့ရင်ကောက်ဖွဲ့ရှေခဲတ္တတဲ့မှာသူနဲ့မတည့်တာလေးရှိတယ်အရင်ကတည်းကဖွဲ့ပြီးတော့ရေဘူးရှာသလိုလိုနဲ့အချိုတစ်ခုဇာတဲ့ထဲပြီးအိမ်သားတွေဝင်သွားအိမ်သူအိမ်သားတွေမြင်မှလည်းစိုးသေးတယ်မြင်လို့ရှင်မတည့်ဘူးလို့ပြောကြမှာဟုတ်အဲ့လိုစားပြန်ထွက်လာတော့တစ်ခါတစ်ခါဖွင့်ဖွင့်ပြီးတော့အဲ့လိုပဲနှိုက်သွားပြန်ပဲပဲမှတွေ့တဲ့အခါမတည့်ဘူးလေလို့ဆိုတော့နည်းနည်းလေးပါလို့ပြောတာနေနေလေးပါလို့ပြောတာမတည့်လဲစားတာဒါလူသဘာဝလို့ဖြစ်နေเนาะမရှောင်နိုင်ဘူးမတည့်ဘူးဆိုတော့တောက်ခတ်ဆရာကိုမလို့ကိုယ့်ကကိုယ်နဲ့အစ်မပြေဘူးဆိုတော့မစားပဲနေနိုင်ရမှာပေါ့သို့တော်လေလူရဲ့သဘာဝခြိုက်တာလေးဆိုရင်တော့မရှောင်နိုင်ဘူးအစအစလေးတောင်မှကြိုက်တာကိုမရှောင်နိုင်ဘူးဆိုတဲ့ခံဟာတခြားအရာတွေလည်းဒီတိုင်းပဲတခြားအရာတွေလည်းဒီတိုင်းပဲ
ใจท่าสรุษิกูใจท่าลีรู้เลยยามาไปดูกองเนี่ยมันกองมูอ๋อตาอุซ่าสุดเลยกาเลยไปเนาะโยกาชีนี่เลยมันต้องเนี่ยอ๋อเสาร์นี้ก็บุ๋มมาไปเย่ใจเดือดรู้มันต้องเนี่ยเด็กอาจีนี่บีย้อนนี่บีเด็ก แต่กวยเลยไหมอย่าทำมาแต่กวยละจะนั่นลุงกวยกูก็สามสิบเนาะกวยเลยไหมสุดเลยกวยขามีดาวดาบเอ็มยาวแต่แกกวยละตัวรู้จักอย่าเจาะเชิดตัวเช้าไหนล่ะสุดเช้าไหนตัวที่แล้วอย่าเพี้ยพี่บาเพี้ยพี่มะก้าวหน้าดีกว่ามะก้าวมันเราไม่จีไรตีเลย ที่เว้ยมันมีชาวนาเนาะรู้สิอะไรลูรีเช็ดละแต่เจ้ามือผู้ยืดเดือดเส้นละมาเบียร์มาสวยต่อออกมาเลือดเต็มมือก้นออกมาแบบชั้นไหนมึงดิก้นสวยได้ดูว่าก้นเช็ดอาสุดมียาเอ้ยเบียร์มาเมียลูกสิงคูสาระเช็ดตัวเบียร์มาเจ้าตัวคูสาระเฮ้ยอันนั้นพี่เพี้ยนดูว่าก้นเลสานี่เลย มาสาวอุสุบิโยเลี้ยงโมคุสันอันนู้นดีพี่นั่นเออเมียสาวยาเลยลูดตาบ่าวอะไรก็ชีได้เมื่อสุดลูดีฮะกูมองนู้นลงนี่จาระลาเลยสิมาหูฟูกูลูดายฮะจำมาเจเนตเซเนเนกูมีนูร่าเวลูดายลูดายฮะกูชนะเจน่าเวอันนู้นชนะเจนั่นเนี่ยกูเนี่ยไม่ได้รับพับลูดลงเนี่ยสุเรกัน ที่นี่มาจิตไหลเมื่อสุรุษย์นักคู่ชีตะคู่ว่าอาวิสาพิบอลามะจูดิอาโกมาตีระอภิโกมาตีระเอริเดียสุเยพิบอลามะอภิโกมาตีมาเมียนาพิบอลามะชินิสุโกมาเมียนา อาเวสะนอกจากว่าเราท่านเดินเล่าดอกมีเนี่ยก็ลุชนาลีเล่าเลยมาเดี๋ยวมันเราตีเลยเน้นเล่าว่าสวีโรไม่ใช่ในนู้นซาร์เอร่าจะเราเดินหน้าอาเวสะเนี่ยเดินหน้าที่นักคุยมาทุกข์ปีน่ะเอร่าจะบริษัทเราบ้ามาเลยมูลานเนี่ยพิจารณาตัวรู้เวมาละ มูลานเนี่ยพี่ดูดีกว่าดูกับปีนี่ละแต่ว่าดีกว่าดูกับปีนี่ละอวิชชาเนี่ยตระหนักที่นักคุยอวิชชาสระอภิกุมันมีนาเอ้าแต่นาก็อภิมันมีนาโก้จอมอยู่ปีโดตัวใจท้าสวยไม่ชอบเอร่าแต่นาใจท้าก็ไม่ชอบนะแต่นา อภิมันมีนาอวิสาตุรนักข้องนักคู่ป้องไล่เด็กข้าจะรับอภิมันมีน้อยใจถ้าเอ็นข้าเดียนจะรับใจถ้าก็อาการตัวเด็กข้าจะอภิมีเมย์เมย์ไม่รู้ใจดูซาพิจารณาไม่ชอบในนั้นหรือตรงนั้นเอลูกเชื่อแต่เจ้าวุ่นเนี่ยอวิสาเนี่ยจะน่ากูบริษัทบริษัทมาชีวิตมาของสองตัวละก็อวิสา นอกไปมาของสองตัวนั้นจะน่ารู้สึกของสองน่าอู้ชีนักคู่ชีเนี่ยบอกอวิชชาเนี่ยจะน่าแต่ข้าเดียวอวิชชาของสองยิ่งจะน่าก็อวิชชาเอาไล่ยาจะน่าของสองเนี่ยข้ามาอวิชชาจะน่าเอาไล่ตัวเอลูเอลูอวิชชาเนี่ยจะน่าฮะที่นักคู่เนี่ยเวลูรีฮาลงเนี่ยขัดตา มาทำไมเราไม่ได้รู้เลยเด็กเราดูเรียจ้าเราตีตีจีเนี่ยเราเด็กเชียวละไม่ชอบในลูกใจลูกลูกเชนลูกเราเด็กสุดเรามาเก่าเนี่ยเราสุดละดูเรียตีจีใจลูกเชียวเด็กเอร่ากูไม่เส้นละไหนมูจะน่ารำมูลละวิสุยกูด้วยสู้จูบเชื่อมันตีอันนั้นเนี่ยทำไม่ได้หูท่า ตาสายเดี๋ยวข้ายาวไปสุดตัวพาจอมยาหรอมาทำไมเราขับยาวๆจอมยาเลยไม่ได้รำมาสานเนี่ยสิเอ๊ะเน้นเรื่องว่าพี่เราเสียดาว
ถ้าเนเน่เปี่ยวๆเลยเนเน่มาละได้อาการจ้ะไอ้ไม่ได้ล่ะซาพี่แล้วตีเมวาวาซาตีเมดูสมชาชะชาแล้วแต่นายะล้วนหมู่ตั้วไปดูสรุปเลยไม่ตีล่ะไม่ตีเลยแล้วมารุงก็ก็มาซีโจยอกาชิมันไม่ตีหูตุยโยกาชิมันไม่ตีหู เอ่อนี่กูตุบวาสีระเดอสาสาริกูก็ซาได้ใจนี่ไม่ตีรู้ซาไม่ได้ย่อกันยะตัวแล้วตีลาตัวเลยเวดูหาไม่ชอบไหนเนาะหูสวยอันนี้ทําไม่ผิดตาแต่เจ้าหมูอวิสสาเนี่ยตัณหาที่เสียทุกข์อาลุเยอมิเผ่ตรุณคุไม่แพ้ไหนนี้เด้อยะกาลปัตตัง ดูเรียดเขาเขาอย่างนี้ออกมาเว้ยดูสรุปเลยอวิชชาก็ล้วนมูทาเลยตนาก็ล้วนมูทาเลยเนี่ยเอ้อรู้เว้ยตอนนี้อาจีเรามาไม่รู้ที่ไหนเลยล้มมีก่อนยาเอ้อเราไม่ทราบยากะสมมาพระยาสมมาเนี่ยไม่ตีเราตีเอาสมมาพระยาที่ก้าเราไม่ตีเราตีเอาสมมาพระมา อดีตปัญญาปีเลยสุดาอวิชชาเขาเผยหมดฮอบีอวิชชาเผยไรในนู้นสิดูฮะแต่นาหูเลยชอช่าในตัวเด็ดเด็ดปองอวิชชาเขาเซนจิริมาปีในเอาเผยไรส่วนนี้เรื่องอุปาทานส่วนอายุยี่สิบปีเราเผยชาลุยยาเอเดลูอวิชชาเนี่ยแต่นาทีนี้คู่ชอช่า ชอบชาติไหนมาทีนี้กูจบชาติไหนมีสิไม่ตีลุลุทานเลยไม่ใช่หูใจลุลุทานเลยไม่ใช่หรอตีเลยชาวเดนนาหูชาวเมลุเดนนามาลุเมอ๋อตีละเลยข้าจะมาลุเดนนาเนี่ยลุเดนนาควายชาติตีลาวีตีละเลยข้าจะมาลุเดนนาลุหูลุเดนนาลุเมสิทีนี้กูกูเส้นอาชีพเนาะ มาดีลุลงนี่ดาลาที่ดีจีเนี่ยลงนี่ดาลาเส้นอาชีพดีอันนั้นเนี่ยไม่ชอบลุลงนี่ดาลาตัวมุขเชื่อบอลาเมชินีเรื่องมาดีลุลงนี่ดาลาไม่จีแล้วเราไม่เนี่ยไม่ชอบในลุลงนี่ชาลามยาเนาะเอารู้เส้นได้ยังมาไม่ชอบยาฮอดาร์ที่ดนาได้ไหมอันนั้นเนี่ยสิบีอันสิญญานั่นนั่นปะปีนั่นตันยุสิ ก็ต้องมีนี่เนี่ยแต่ปฏิบัติอยู่ที่เดียร์ลีกูขอดาราดาลูไรดูไรนั่นลงตัวมุกเนี่ยเฉลยเอ้กูกูจำมูทาร์เรียนรู้เรื่องส่วนยี่ที่อวิชชาเนี่ยตั้งนาสุเรอากุดูเดียร์ไปพิสิเนี่ยกูตั้งนาตัวนักขุนสงฆ์ไทยเพียบจีเนาะถ้านักขุนสงฆ์ไทยตัวมุอากุดูมันเลยมีอะไรไม่รู้วิสิเนี่ย สิเทียวไล่เพชรพิจิตรเพชรพิจิตรเอาตั้มบัตรหลงหลาตั้มวายามาหลุดคอเร็มไม่กินเชื่อปามาไม่กินเชื่อปามาอากุดูไม่พิจิตรเอาสุเปียเมพิจิตรลุชิเพชรบูจูซาเมนั่นหมายถึงก็ไปสู่ในองค์ไปสู่นั่นหมายถึงจะรู้ไปยังตอนนี้มันนายมูเวลาเดี๋ยวสุเพชรพิจูซาดิลูจูซามูเนียชิเอริจูซามูเนียกู ตัดดิกับพี่เราทาร์เลยทาร์เลยพี่เราง่าห่างง่ากูจำมูทาร์เลยสวัสดิ์ง่ามาซีจูยองาซีเลยที่ชูมเดียวง่าเล็กกูมจิวชูลุงมันสาวชูแพ้เลยเนี่ยตุยรู้ซีเลยด่านเองงามเดียวสุดตุยนี่มันเดียวจ้าวกายยองาซีเลยเด็กนี่มันเดียวเล็กกูมจิโดแพ้เนี่ยแพ้ เอ้อกูกูได้สิ่งนี้มีนู่นเลยสูรุษย์เอริทุกข์ยอมไม่ยารีเน่กูต้องนำมาพิสิเน่ดูดาดีกับเว้ยเนาะทุกข์บีเมียรีอากูดูลูกขอดมาพิสิลูกเลี้ยลูกสูรุษย์นะฮิตังตุลบะฮอดีทุกข์ทุกข์ขันทุกข์ตาการีนะมะก้อนนั้นเลือดเด็กบุกุเดียวดีมะก้อนนั้นเลือดเด็กบุกุเดียวดี
chana dukha u ya bu malu e bu te ya nai ma mo phu lu pyo e loka lu ri ye chi ni ko chi lai me so yin ubo punyin sa pa pin sa yamme so kuru ti ita lu ri ha loka ma mwe phwa la bi so yin na khu be lout de lu ri ha na khu lout ni cha de na khu นักขุได้อ่ะตะคุกูတော့လုံးတယ်တော့မဟုတ်နှမျိုးလုံးကိုလုံးနေကြတယ်ဘာတွေတော့ဆိုကုသိုလ်နဲ့အကုသိုလ်ဘဝတစ်ခုရလာပြီဆိုရင်ဒီကုသိုလ်လုံးတဲ့ပုဂ္ဂိုလ်ကနဲတယ်ပေါ့เนาะဒီထဲမှာကုသိုလ်လည်းလုံးတယ်အကုသိုလ်လည်းလုံးတယ်တချို့ကြတော့အကုသိုလ်ကြီးပဲလုံးတာရှိတယ်ကုသိုလ်ကြီးလုံးတဲ့ပုဂ္ဂိုလ်ကတော့ရှားမယ် ဒါကြောင့်မို့လောကလူတွေမှာနှမျိုးလုံနေကြတယ်ကုသိုလ်လည်းလုံတယ်အကုသိုလ်လည်းလုံတယ်အဲ့ဒီလုံသမျှဟာကိုယ်နဲ့ပိုင်ဆိုင်တာဖြစ်သွားပြီတင်ကြီးတတ်တတ်ကံဟောတိကိုယ်နဲ့ဆက်ဆိုင်သွားပြီဆိုလို့ရှိရင်တာဝန်ယူရတော့မယ်ကိုယ်နဲ့ပတ်သက်သွားပြီဆိုရင်ကိုယ်တာဝန်ယူရတယ် responsibility ဆိုတာကိုယ်နဲ့ပတ်သက်သွားရင်ကိုယ်တာဝန်ယူရကိုလုံးလိုက်တာကောင်းတာလုံးလဲကိုယ်ပဲမကောင်းတာလုံးလဲကိုယ်ပဲအဲ့တော့လုံးလိုက်ပြီဆိုလို့ရှိရင်ကံတရားအနေနဲ့ယင်နဲ့နှလုံးထဲမှာဖြစ်သွားတော့ကိုယ်ပဲတာဝန်ယူတော့မကောင်းကျိုးခံရင်လဲခံပြီးတော့ကောင်းကျိုးဆိုရင်လဲစံပြီးတော့လို့ကိုယ်ပဲတာဝန်ရှိတယ်ဒီလိုဆိုလို့တင်ကြီးတတ်တတ်ကံဟောဒီကောင်းကောင်းကိုယ်လုပ်တဲ့ကံတရားဟာကို
ตัวเมสุเลยท้าเวชอยู่ตัวป้าตัวมาเวท้าเวป้าเวจันเนสุรีงุยรีปิเซโอซาลีกูไปเนปิซีเรียดกูมาอยู่ด้วยยามาพูเอลุสุเลยป้ามากูเนป้ามตัวเอรามยาสวบยากะสมาระตัตตมะกริยะกัลยาณนิสัยันตัมรายิกะ ก้าวหน้าเรื่องลูกบ้านเลยคุบวาเลยก้าวเมย์นำวาเลยก้าวเมย์สุดเลยกุดูเวจุยลูกบ้านเลยพระเจ้าโน้สิปุญญาณิปราโลกัตมีปฏิทินดีปานเลยกุดูสุราเลยนำวามาอาคุยาสมพิปานเลยดูสุเลยนำวาสุราดูได้มาสิเลยคุบวาสิบีเลยคุบวาหาตันิสงตับ ส่งตับปีเรนเอามาหน้าวัวสักกันนี่กักกักเลี้ยงกูเนี่ยเอริกักกักเลี้ยงมาหน้าวัวสักลาบเอรินหน้าวัวมาดึกเกออากุยามากูดูกำมือเบิดแต่จำว่าที่รู้สมารียาทาร์เรบุกุริฮะกูดูจูซานลูจาร์กูดูจูซานลูจาร์ธนากำมือเล่นลูเดตีลาเล่สาวดีจาร์เร ก็ไปทำบ่าวนาฬิบวามยาทุกจารเอร่ามันกันเนี่ยหลังจากนั้นคือว่าตัวนี่ถ้ารู้สึกไอ้ที่แม่ที่รู้หลังจากมันกูตัวผู้ยาด้วยอันนั้นเสียกับสุดรุ่งรู้สึกเลยคนนั้นเดียวเลยเอาไว้สานเนี่ยจะน่าเป็นน่าเสียอามาไม่ดีอะไรน่าเสียไปเนาะแต่ดามุลูจิมุเรียเลยน่าเสียไป เอรินนักคู่ก็ชอบชาทำเองสุรุษีอีอันนี้มันเล่นสิ่งกับมูมูบีบีอาเล่นนี่แหละเลยคิดว่าเราอยากอะไรดิกูตัวเรื่องหลังจากนี้ฮะมูบีบีอะไรเอาไว้สามเมื่อกี้นี่ลูกคนนู้นมันยังทำพยายามหาอะไรพยายามอากูจะไม่รู้อากูจะรู้อะไรสักเอร่ามูบีบีอาเล่นนี่ลูกเอร่าเรียกชีวิตเราไอ้หลังจากนั้นชอบตัว เพื่อดามุสุเรตนาโกเลยไปช่อชาเลยไปสิเพื่อดามุอะอากงมาเกินนี่เป็นทุยนี่เลยไกลเลยเดะเอ็งงานไม่ได้หูยันชาเลยอ่ะช่วงนี้สาวสาวจะไล่ด่าเพื่อนอะไรกันจ้างงานไม่ได้หูทุกข์ขยาวเลยอ่ะอดีตยังอะไปไล่เดะข้ามาพยัญชาไล่เดะเอ็ดนาโอกว่าในเนื้อลูกขวาน เอริลุมมันนายมูสเวนอดีวาเรนตะขายาวดีวาเรนตะขายาว
အဲ့ဒီလိုလူလောကလူတွေဟာကိုယ်စိတ်ကိုနိုင်နှင်းဖို့စိတ်ထဲမှာရှိတဲ့မကောင်းတဲ့အရာတွေကိုချိုးနှိမ်နိုင်ဖို့ဒါဟာအတော်ကိုအရေးကြီးတယ်လို့အခြေခံအားဖြင့်ဒါတွေဟာအလွန်အရေးကြီးတယ်လို့နှလုံးသွင်းရမှာဖြစ်တယ်နော်ကိုယ်ကိုနိုင်ရင်လားကြိုက်ပေမဲ့လို့မစားသင့်ဘူးဆိုရင်မစားဘဲနေနိုင်ရလားထို့တူပဲပွဲကြိုက်တဲ့လူပွဲမကြည့်ဘဲနေနိုင်ရလားသချင်းကြိုက်ရင်သချင်းနားမထောင်ဘဲနေနိုင်ရလားနေနိုင်အောင်ကြိုးစားမယ်တူတူဆိုလို့နော်ကြိုက်တဲ့တန်းနဲ့မလုပ်ဖဲနေနေအောင်ကြိုးစားဒါကမြတ်စွာဘုရားရဲ့အဆုံးအမကိုလိုက်နာပြီးတော့ကောင်းတဲ့ဘက်ကိုဥတက်ဥလှဲ့နေတယ်လို့သူတို့ပြောတာနော်ကောင်းတဲ့ဘက်ကိုဥလှဲ့ပြီးတော့အဲ့လိုနေရအဲ့တော့လောကကြီးမှာအမှန်အကန်သိဖို့ဗုဒ္ဓဘာသာအရေးကြီးတယ်အဲ့လိုအမှန်အကန်သိဖို့ဆိုတာကြကိုကိုွယ်တဲ့ဘုန်းကြီးတွေပဲဖြစ်စေယန္တန်ဃာတွေနဲ့ပဲဖြစ်စေတွေ့တဲ့အခါမှာဒွေရတို့ဆုံးမပါဗျာဆိုတဲ့ဆုံးမစကားလေးနားထောင်မြတ်စွာဘုရားကယဟန်တွေကိုအမြဲတမ်းပြောလို့ရှိတဲ့စကားပါဩဝတိယနုတာသေးရအတ္တဘာသနိဝရေကိုတပြိတာမိပဲဖြစ်စေမိတ်ဆွေပဲဖြစ်စေမိဘတွေဟာဆိုရင်သာသမီပဲဖြစ်စေကိုနဲ့ယင်းနိခမင်းနဲ့ပုဂ္ဂိုလ်တွေဩဝတိယจุတင်ပြီးတော့ဒါလုံးတဲ့နဲ့ဒါမလုံးတဲ့မှုပြောအနုတာသေးရဆိုတာဒါလောက်ထားတော့မှားတယ်နောက်မလုံးမိစေနဲ့တားမြစ်တယ်ဆုံးမတယ်ဆုံးမစကားနဲ့မလုံးသင့်တဲ့အလုပ်ကိုတားမြစ်တယ်အတ္တဘာသနိဝရေလူလဲကောင်မသိမ့်တော်တဲ့ကိစ္စမဖြစ်စေဘူးလူလဲကောင်မသိမ့်တော်တဲ့ကိစ္စလူကြီးလူကောင်းတွေဘာမှဖြစ်စေတဲ့ကိစ္စဆိုအကုသိုလ်ကိစ္စပြောတာနော်အတ္တဘာသနိဝရေအကုသိုလ်မှုတွေကလည်းပဲတားမြစ်ရမယ်တဲ့အဲ့ဒီလိုလုပ်တဲ့အခါလူတိုင်းကကြံ့ရလားလို့ဆိုမြတ်စွာဘုရားပြောတာတတံညိတောပိယောဟောတိအစိတ်ကောင်းနှလုံးကောင်းရှိတဲ့သာသမီတပည့်ကတော့ဆုံးမတော့ကြိုက်တယ်တဲ့အတ္တတံဟောတိအပိယောစိတ်ကောင်းနှလုံးကောင်းမရှိဘူးဆိုရင်တော့မကြိုက်ဘူးအမြင်ကတ်တယ်ရှားရှိတယ်လို့ထင်နော်ဆမောဝါရပေးတာရှားရှိတယ်လို့ထင်တယ်အဲ့တော့လောကမှာတော့ဆမောဝါရပေးတာကိုယ့်အတွက်ဓမ္မတန်ဖိုးရှိတယ်ဆိုပြီးမြတ်စွာဘုရားကတော့ဘာပြောတော့နိဒိနံဝပောတရံယပတိဝိသထတိနံကိုလှုပ်ထားတဲ့အမားကိုထောက်ပြပြီးတော့ဆုံးမမဲ့ပုဂ္ဂိုလ်ဟာရွှေအိုးကြီးကိုပြတာနဲ့အလားတန်တူတယ်တဲ့ရွှေအိုးဆိုလူတိုင်းကလိုချင်ကြတယ်လေလိုချင်ကြတို့သောဆုံးမတာကြတော့ရှာမရှိနဲ့ရွှေအိုးလာပြီးရင်တော့မလိုချင်ဘူးလို့ညင်မဲ့လူရှိမှာမဟုတ်ဘူးဆုံးမစကားကြရင်တော့တိတ်မလိုချင်ဟောမြတ်စွာဘုရားအဲ့လိုရွှေအိုးလာပေးသလိုဆုံးမစကားကိုလက်ခံနိုင်တဲ့ပုဂ္ဂိုလ်ဖြစ်ရမယ်။နေကရှာဝါရိမေတာဝိန်တန်ရိတံပန္နိတံပစေ။အဲ့လိုဆုံးမနိုင်တဲ့ပုဂ္ဂိုလ်မျိုးပေါင်းသင်းမှာစိတ်ကပ်ပါ။အဲ့လိုပုဂ္ဂိုလ်မျိုးနဲ့နေပါလို့တောဆာ။အဲ့ရမကိုယ့်ရဲ့ကြည်ပေါ်တုတ်တမှုဖြစ်နိုင်တယ်။အဲ့တော့လောကဆုံးမမှုနဲ့ကင်းပြီးတော့မကြည်ပေါ်နိုင်တာတော့မှန်တယ်ပေါ့နော်။ဒါကြောင့်အခုဒီဓမ္မဒိဋ္ဌတုတ်မှာရဗုဒ္ဓရဲ့ဆုံးမစကားဆိုတာရှင်းရှင်းလေးပါအဲ့ဒီဗာရဏသီပြည်ဣတိပတနမိဂရာဝတော်မှာမြတ်စွာဘုရားတရင်သုံးနေတယ်အဲ့ဒီအချိန်တော့တဝေဆက်ကြတရားဟောတဲ့တော်ပဲ
ยศวิญญาณนั้นที่ไปยาวได้ลุลุอะไรมาเรียนต้องนับปอนะอิทธิเวทนาเจ้าโนโพระเกียรติอะไรดูได้ยาวมากอะไรมาเมื่อสัปดาห์เรียนต้องนี่เลยใช่ไหมมาเรียนที่ก็ธรรมะเทียนาลุสุเรอุปัฏฐกายะตุเนตยานนาโบนาเบกุตุปิวโบปิวเบ อุปัฏฐกะงายาเนตุยศวิญญาณสิยาวละเพียรผู้ใดเดียร์นาบุยาวละเดยาวละบีโรยศวิญญาณกูเดียวเดดีสิโคว่าชาบีโรเพียรว่าชาวโตอวรดูโนบันดีปะกาวายศวิญญาณจะบีโรดูสมาสกาลีเมจ่าบีบาสมารม อนุตตรดูโนบันดีปะกาวาสิมยาดวีรดูอภิจตุยดูสิอภิทาวปยาบีโรสมะตนเดนสมะโรมุบาลยังอมะกังอัตตะทิการะดะหิตายาตุขายาเนี่ยสอบยาสมะโอระหะดวีรดูด้วยนิญญะสีจาสวาชันนาดุขะ อจูสีบัวพิชภูชนะดูข้ายาบุพิบาลเลยไหมเนาะพยายามสมบัติการลีตะคุยยาไรท่านเนี่ยนี่ป้องสมบัติการน่าเศร้าหนาขนาดนี้อันนี้สมบัติการแต่งไรน่าจะต้องไรลุยยาอะไรอจูสีบัวก็เป็นธรรมะแต่บัวเดินนามกับบัวบอมยาสักก่อนอยู่ชนะดูพิเศษมาลุทุสุลุเรปอนะ ตัวนี้เราเรื่องนี้บอกมีอาสวะชนะดูข้ายาบุยาจะพิบัติไม่ได้ยศวิญญาณเศร้าดอกเอริจักรีอุมยศวิญญาณเป็นลูกสมารองนุสสตุรุดาวมันเลี้ยวทาราหูจอมอยู่วิเราดีต้องดังหูจีไรยศวิญญาณเย่สันดาหูเลยไปตีมีนไหนเนี่ยปอนะแก้ขัดเลยยา พระบาเมชิโรสุตัตมาติหาวธรรมเทนาเอวันติขิตาพังธรรมเทนาก็ของสองบีรบยอรับเชนุตุนเมตตาบีธรรมเทนาเดจิโลโอวาระนาเจเนสุยงาบยอเรตัยดีใจไรนาบีรบลุสองยาเดดีใจลุสองยาพาลูกอเมรุสุย ยิ่งดีตุ๊ดดันดาตถาคตพาติดายศวิญญาโหตาเรตยารีสิเดตุ๊ดดันดาเรว่าเดเมสจารุนันดาลักนารุมหาตรีวิรานาโตตุสัตว์เพียงตุ๊ดดันนี้มีอาสาสิเนาะยิ่งดีตุ๊ดดันดาตถาคตพาติดายศวิญญาโกรัยโหตาเรตุ๊ดดันเนี่ยกัมพีรา เนเน่เร่กัมพีรัฐาอันนั้นเดี๋ยวไปอาบเช่นลีเน่เดเน่เดสุระอปอยันเส้นนั้นน่ะมันติวเน่เดสุระเดี๋ยวไปอปอยันเน่อปอยันลิชชัดจีเมสุเอ็นน่ะมันติวถ้ามุดยานน่ะเร่ข้าใจที่ฉันสู้ใจบีรอนน่ะคุกเข่าเดียวเดียวเจนยินทัดน่ารู้ยาเร่ มันดันเด่นท่าเลยริกอริสิสตันซีนั่นสิโรขณะนั้นพูดน่ารู้ยากนะพ่อเนาะพูดยี่โรขณะนั้นเป็นภาษาคอมเออหัวทวีดาเดียร์เดียวน่าบอกขณะนั้นเออหัวทวีดาเดียร์เดียวกัมบีระเนเน่เรศอปอยันสกาลีมอฟู อภัยยังสกัดเรื่องสุราบารุเนาะอภัยยังสกัดสุราหาอุมาเมลูชนะนัชนะดานะเจ้าสาธิพิบอยันเบียวเรสกามิวริมโหลูเจ้าตามันเบียวเรสกามิวริมโหลูกัมบีระสยุติยาเจ้านันเดียเจ้าอวิสาเจ้าตนาเจ้าปริสัตมุปัตติยาริสุเนเนเรมโหลา
Eri Lin de Yadamari, to the Yadamari, Nenere, a chair letty. Logo da ra, Tonya da, Badita Yoda. Loka ga, Tamiyo Tuasi, Nine, Tonya da, Badita Yoda. Luria tenida, Luria tenida. Nalu letine, Nahalu letine. Nalu tine, Nahalu tine, Sure Yaria. ตะเกรอ Ubamame, but then Lapare Pani Chile Biro Lapa on Piens and Tareka. Do I send a letter? Ga lotara loops and the like. Ga lotara, a bandi illus. Lala Baba do a nea chatara or do lota man. Bangu or do lota maho. The Bawa Baming and Puenite. Puenite Baming you do a. Lapa on Piensenaro Hotel Eddie Pine. Though the Bangley would give you. I looked her out. The Banga Jimmy and I sight her being any point about. A lutin. Dive Eddie Bangley her. Do John and do a dupit at her man. Go at Ye Lombong the net, Lover Loda. Go in a own part lobby, Bambu and Kailu Yaram Ho. Erelu, do I do change that of Buenla at the Bawa? And a Buenla there change that of Nahalu, Nahalu to the tweet. To the Ripanliha, change that knowledge, do I do Melano, you daughter, Jew daughter. Ajaro Nahalu, they may change out to there. Slaro no Nah, Malaro's a Nah Modo. Chitta. The Gayar of Slaro and Nah Mopu, Malaro, they change and Nah Mopu. To do a goyatare canagojia, galemo, galemo, vajanose, gang up handy light. Gang up a loop handy light, those are senza chibo. Poyido de re, a dick gang and navy all. Shonen naku music, which happy light. Any music they have, making it by a name and three ships at bar. And all the reason we are sitting there, Chaney. If then thing it is ye a set bockily, a pyama deed it ye set bockily love as she did. Microscope and cheap my meme, my detainment meme. Every tema, three salad. Now we are the Phoebe Gilad. Gilad is a Pilanoma gang up. The baby chila is a paria topan, ududu, ahara, say do, araya topan be. Gang up music chabi letega, udu, pane uma durose, music lea, beni baulare, mine ye ne topan be, a pin pillar. A johnny job pillar. A pillar be, lua leve to dube, begin one emma, the baby chi twa lavi. Now, so you know, we for be do be that a really chain you and we for like you, Lupit Lara, so what? Hey, you know, Lubipsi King are there. Namo who do John at Lupit. Lupit Lavi is Rolle, Namo who do on it do John at Lupit Lara, a yard upset. Now, so ma go by nail, look, go at Timmy Menu, go my bayou. My by Musa Baja Nose, go at Janya Mamma Nichin and to a jamma. Go up your versions in Nichin, we met you, my Biosim. Go up a mere and slap a loop you Nichin in the meow. Do a more ojim, Ozara. Go up Taura Jamma Nichin and Majama Machetta. Go up at that Sisi Nichin only Nichiman in the yard.
เออกูเสด็จเนี่ยผิดล่ะล่ะตะคู้มันไม่รู้ตัวเจ้าเนี่ยตัวผิดเออน่ะอย่างงูงาไม่รู้งาไม่รู้ทีนี้สิ้นซาด้วยคนน่ะอย่างนั้นเนาะงางาหาสวยงาไปไหนได้อกลงลงอย่างนั้นคู่งาไม่ไปรู้สรแล้วเบจาตีลงสวยลูกหาดุขะผิดไปสวยแล้วก็งาไม่ไปรู้สรตีกูก็โยคะไม่ผิดจริงกูตัวโยคะผิดล่ะ เอริกเรียงามไปหูสัตว์ทิ้งชาลาเลยอาจารย์มีนี่เส้นสาบอกที่ที่สิจิมเส้นสาดออกมากูมาไปหูกูว่าโมหูสุดเลยฮะกูมาลุจะพิบิจีลาอามารู้กูใจเดียวเลยมาอ้าวอดอมไม่ได้ยัดท่าเลยถ้าบุญนี้ยัดท่าเอริใจนี้จะต้องนิ่มเองใช่ไหมล่ะยาวเอ้ากูไปน้ามาหูสัตว์อะไรมา กูเชื่อเสมาตัวเจนุยันนี่ยาตลอดตัวเราแยบนิ่วเสตตัวนี่มาเสตตัวนี่รู้นิ่วเรียบว่ากันนี่มีโอเมย์ยี่ยอดเรียบว่ายาวจำมาเรียบว่ากันไม่จำมาเรียบว่ายาวอ๋อขณะกูจี้อะงามอบูสระเอร่าดีกูดุยจีไรท่านเนี่ยปูวิโรตีด่านลาเรียบว่าเนาะกูรู้ไหนนะมาตะคุ้มอันเชียวตัวดูเพี้ยนตัวเจ้าเนี่ยดูเพี้ยนเนี่ย บางเรื่องคนนั้นมันนอนลงมียาวก็ขณะกูเลยเว้ยมีอะไรฉันตอนนี้ยังรู้ทะลุมียาวเอริไม่ยาวสุดอะไรพระเจ้ารู้สิงางาฮาลุขณะกูอยู่ไปสู้เรื่อยยากันนี่สิ่งตรงนี้ลุตรงนี้ด่าลุขอร์นะสิ่งตรงนี้เลยพระมันไม่ใช่วูดีใช่ไหมตู้เจ้าเนี่ยตู้เชื่อปีตู้เจ้าเชื่อเห็นตู้เชื่อตัวเราไม่บ้าไม่ใช่ เทเรชาจันจิโรบาลมียาวนับโยมเองก็เข้าวิโรนับโยมเลดี้ก็ความวิอันนี้ชาจิไม่ดูมองอะไรเทวูรอดูยังดูอันนี้ดำดูเนาะจะเสด็จเท้าบุรุษมียาวอันนู้นแต่การเดียร์ได้ไหมอันนี้ชาลุมียาวูเดเอริเดียร์ได้กูเส้นยันเส้นสาบีโรจีเด เอสอบยาวิบัติหน้าเดียอัตโตเดอริเดียริกูเนี่ยยาวจูซาอัตโตจาร์เดดารีดีอองโลจาร์เดมีอะไรเปลี่ยนนั่งลงด้วยเนี่ยอองโลลุมีสอบยาดูที่รู้ใจตรงไหนเถอะเอริรู้ใจตรงไหนเถอะธรรมะใดน่ะอุปาทกายะภาษาตรงสุด ทวีดอรุลูรู้ว่าเจ้าปกุรีนี่เนี่ยมีดาสุบัวมีดาสุสิวายเลวเนียเรอันนี้ถามอยู่มาเอรันดีนายุมัตตาบุสิญญสินนาบุสุระทวีดอรุตรมันลอยบ่าวผิวพิการเนาะงามอบุงามอบุสุเรขาจาระโอ้ตรงนี้เว้ ฟาร์คุมากูไปนามชิวสุเรียกาจาร์บิดาสุกว่ามันนี่เรื่องปกุเรียตาเช็ดเด็ดตมีเช็ดพิเศษอะไรเนี่ยไม่สนอะไรมึงนี่แต่ข้ารู้ว่าเอรีตรงเนี่ยดาบดีตายอยู่ดาบามาไม่ชิวตรงเนี่ยตัดเตะเพื่อสุเรียแต่ยากูน่าเลี้ยอะไรปูน่ายี่เดียวตีหัวจมมาฉันเอาเรื่องว่า ไอ้ตรงนี้เนี่ยตัวเดียวฉันเลยไม่รู้ฮอร์ปามาไม่ใช่ผู้สวดตัวเลยเดียวน่าท้องไม่รู้ใส่ไปกูเส้นอะไรเดียวข้าจ้าเองก็ตัวดาลีตรียาตัวนั้นงามใช่ผู้สวดงาดาลีตัวสองช่อมรู้สวดตัวเดียวกันนี่ท่าเบี้ยวีโรเองก็เบี้ยวีโรตัวเกลี้ยวตัวเพ็บวีโรงาตางาตาสีดีเรสีดีเรอันนั้นเราเดี๋ยวเนาะเจ้าตัว มาเจ้าอย่าไม่หาตัวเจ้าตัวเดียร์เนี่ยมาชิวไหนหนูเชื่อเจ้าตัวนี่เลยอาดองกลีเดียวลามีเลยเชื่อไม่ได้อาดีนาดานาตุ้มยาเป็นสิไม่อยู่อาวุโสเลยจะเพ่งกันเลยจีรองาเลยไม่ชิวงาเลยไม่ชิวส่วนนี้ทวีรุตุ้มยาเป็นสิอยู่รูปามาไม่เพียบผู้หมดละฉันยังไม่มาลามีเลย เออตุ้มยาเป็นสิอยู่เลยไม่อยู่อาวุโสละลอเนตสายเนี่ยกูเชนยาเนตสายเนี่ยงาไม่ชิวงาไม่ชิวส่วนนี้ทักเกออันนี้เนี่ย
วิปัสสนาอมีเนี่ยตัดสายเนี่ยออกกะเลเวลเนี่ยเลเวล1เนี่ยดีเลเวล10ก็ตั้วไปแล้วနိုင်ရှင်မကြည့်နဲ့လို့မေးเนาะတရားသဘောအရာမပိုင်တာမှန်နေသို့တော့သမုဒိသစ္စာကြတော့ပိုင်နေတယ်ตั้วမလုံးနဲ့လို့ဖန်ခံရလိမ့်မယ်လို့မေးဟောဒီကြောလဲအဲ့ဒီလူတွေရှောက်တွေးတဲ့လူတွေရှိเนาะတကယ်ယန္တဖြစ်သွားပြီဆိုရင်တော့ပတ်ဆိုင်မှုတွေစုံလို့နိုင်မှာပေါ့ခေါင်းတော့ဒါပေမဲ့ပတ်ဆိုင်မှုကိုစုံလို့တယ်ဆိုပြီးတော့သူများသွားอยู่လို့တော့ဖန်ခံမှာပေါ့မရဘူးလေပြီးတော့အမေလည်းယုံနာမယ်ငါလည်းယုံနာအဖေကလည်းယုံနာမယ်အမေကလည်းယုံနာမယ်ဘယ်သူမှဂေယုဆိုင်စရာမလိုဘူးဆိုပြီးတော့ပြောတဲ့ပရမတ်လွန်တဲ့အတွေးတွေတွေ့တဲ့လူတွေလည်းဒုက္ခရောက်တာမတော်တဆကျင်ငယ်ဆင်းသွားတဲ့အခါကျတော့အကျင်ငယ်ကလည်းအာဘောပဲလို့ထွားပြီးတော့တွေ့အဲ့တော့အာဘောချင်းတူတူဆိုပဲအာဘောတောက်တော့တောက်လို့ရတာပေါ့အဲ့လိုကြတော့လည်းမတောက်နိုင်ဘူးအဲ့ဒီလူသမားကလည်းအဲ့ဒါလို့ပြောတာနော်ဒါကြဒါဆိုလို့ရှိရင်မင်းအဲ့ဒါဆိုလို့ရှိရင်ရေမတောက်နဲ့အဲ့ဒါပဲတောက်ပါလားလို့ဆိုတောက်နိုင်ဘူးအဲ့ကြတော့လေသမုဒိသစ္စာပိုင်းကလိုက်နိုင်ရမယ့်အချက်သမုဒိသစ္စာပိုင်းကလိုက်နိုင်ရမယ်အမေဖေကယုံနံလို့ဆိုပြီးမယ်လို့သူ့ရဲ့ကျေးဇူးတရားကိုထောက်ထားလိုက်လို့ရှိရင်ရိုးရိုးယုံနံမဟုတ်ဘူးပေါ့ကိုယ့်ပေါ်မှာကျေးဇူးရှိတဲ့ကျေးဇူးတရားကိုထောက်ထားရမယ်ဒါလို့ဆိုလို့ရပေါ့နော်ရေဆိုတာလူတွေအတွက်အသက်ရှင်ဖို့တောက်ကြရတာဖြစ်တယ်ဟိုအဟာကတော့တောက်ရမယ့်အရာမှမဟုတ်တာအဲ့တော့ကျန်ကျန်ဖန်ဖန်တွေးပြီးတော့ပြောတဲ့လူကရှိသေးတယ်။အဲ့ဒါသမုဒိသစ္စာကိုပယ်တယ်လို့ခေါ်တယ်။သမုဒိသစ္စာလည်းမပယ်ရဘူး။ပရမတ္ထသစ္စာနဲ့လည်းသိရမယ်ဒီလိုဆိုလို့။ပရမတ္ထသစ္စာသိတာကြတော့ဘာလို့ဆိုရင်အလုံးကိုစွန့်လွတ်နိုင်စွမ်းရှိအောင်ပရမတ္ထသစ္စာအသိနဲ့သိရ။အဲ့ဒါလူမြတ်စွာဘုရားကသိရမယ်ဆိုတပည့်တော်တို့ဟာတဲ့လူအကြောင်းဘဝမှာနေပြီးတော့နေကြတာဖြစ်တော့မိသားစုဘဝမှာနေတာဆိုတော့အဲ့ဒီလိုလေးနှစ်တဲ့တရားတွေမြဲတဲ့နှလုံးသွင်းမှုခက်ခဲပါတယ်ဗျာခက်ခဲပါတယ်ဆိုတော့မြတ်စွာဘုရားဒုတိယဩဝါဒတကပေးတယ်တသမတရားဝောဓမ္မဒိဋ္ဌာဧဝံတကိတာပါအေးအဲ့ဒီလိုဆိုလို့ရှိရင်လေမင်းတို့ငါပြောတဲ့အတိုင်းလိုက်နာခြင်းသုံးညာပေါ့တဲ့သူတို့ ਨੇလေပဲတူတာကိုမြတ်စွာဘုရားကပြောတော့နံပါတ်1ဗုဒ္ဓအဝိစပတာရိဏသမဏဂတာဝိတာမှာမြတ်စွာဘုရားရဲ့အယီချင်းနဲ့ပတ်သက်ပြီးတန်တရားကင်းပြီးတော့ချင်းညိုစိတ်လုံးဝတန်တရားမရှိဘဲနဲ့ဘုရားဟာဘုရားအစ်ဖဲမှန်တရားကိုဟောနိုင်တဲ့ဘုရားပဲဆိုတဲ့ပုံမှာနှစ်နှစ်ကာကချင်းညိုမျက်နှာမှုနဲ့ပြည့်စုံမှုဘုရားပေါ်တန်တရားရှိရင်တရားကိုပဲလေးစားတော့မှာဆိုပါစို့ဆရာဝန်ပေါ်မယုံကြည်ဘူးဆိုရင်ဆရာဝန်ကြွေးတဲ့ဆေးတောက်ပါမလားတောက်ဘူးလေဆရာဝန်ပေးတဲ့ဆေးကကိုသိလို့တောက်တော့မှာမဟုတ်တာအစိမ့်လားပါလားမသိဘူးဒါပေမဲ့ဆရာဝန်ကဒီဆေးတောက်ပြောက်တယ်ဆိုတောက်တာပဲလေအဲ့ဒါမျိုးကိုပြောတာနော်မြတ်စွာဘုရားပေါ်မှာယုံကြည်တယ်လက်ခံတယ်ယုံကြည်လက်ခံသည့်အတွက်ကြောင့်ဓမ္မေအဝိစ္စပတာတာတရားပေါ်မှာယုံကြည်တယ်လက်ခံတယ်ဆိုတာရှင်းမြတ်စွာဘုရားနဲ့ဟောထားတဲ့တရားတွေကိုဓာတ်တွေကျင့်သုံးနေကြတဲ့တန်ဃာတွေအောင်မြင်သွားတဲ့အရိယတန်ဃာတွေရှိတယ်ဆိုအရိယတန်ဃာတွေပေါ်မှာယုံကြည်တယ်လက်ခံတယ်ဒါဖြစ်ပြီးတော့အရိယကန္တေတိလေဟိအရိယကန္တေဟိတိလေဟိအရိယာတွေကမျက်နှိုးတဲ့တိလအရိယာတွေကမျက်နှိုးတယ်ဆိုတာဘယ်လောက်မျက်နှိုးလဲတမန်လူတွေကကိုခြင်းတရားမျက်နှိုးတယ်လို့ဆိုတာဟာနေပကောင်းထိုင်မသရှင်တိလချပြလိုက်တယ်နော်တခုဒုက္ခရောက်မယ်ဆိုရင်တိလခဏဘေးချိန်ထားအရိယာပုဂ္ဂိုလ်တွေကြတော့အဲ့ဒါလို့မဟုတ်ဘူးအသက်ဖက်တည်ခြင်းတည်ပါစေနော်ယောဂဘလောက်ရှိနေနေဒီတိလာကိုဖျက်ရမယ်ဆိုရင်ဘယ်တော့မှဖျက်ဖို့မလို့သူဆိုလို့
Atte de tamu tarebo. Atte ne le nai ne so ti la miu. Ara lu ti on gojen ti la bo ma mian nu re sai di si a. Phaya bo ma le yong ji re sai di pi wa on. Deya bo ma yong ji re sai di. Tanga bo ma yong ji re sai di ne. Ariya tu ro si ni mian nu re ti la bo ma. Ma chu ma bo ma jau ma cha ya on. Mian mian nu nu thain thain sao sao de so re. Ti a yi ching a miu ne, li miu ne pi song, chu sa cha. Tam ya sab cha, so ma o ra ba, no? Kona lu li li ne ne, ti ma sen sa nai ni wu su lu si, no? Phaya bo ma, yong chi te we mu, daya bo ma yong chi te we mu, tanga bo ma yong chi te we mu. Nga wa di la u, miam ya nu nu, ting ting so so mu su la di. E ra di, ne pi song, ni ba lu. อ่ะสาธุอะหลุขอเลยเนาะเอลุขอไล่ได้คาจรธรรมะไตรนะอุปัตตกะบาชอบตรงซอยานิมันติบันติบกวะตัสสัตตาริตตัตตปัตติยิงานิทิติตานิอะคุเมสวะพะยาขอท่าได้ตตัปปันปุคคุเยเองาลีเฉพะยาบอมาตะวะยุงจีเดตะยาบอมาตะวะยุงจีเดตังฆาบอมาตะวะยุงจีเด အဲ့ဒီရည်မြန်နိုးတဲ့သီလကိုမကျုံးမပေါ့မပြောင်းအောင်ထိန်းသိမ်းစောင့်ရှောက်တယ်ဆိုတယ်ဒီအချက်၄ချက်ကတပည့်တော်တို့မှာအပြည့်စုံရှိပါတယ်တပည့်တော်တို့ဟာဖရာတရားတန်ခါပေါ်မှာလုံးဝတန်တရားမရှိတက်ခတ်ပါတယ်ငါးပါးသီလကိုလည်းလုံးဝမကျုံးမပေါ့မြန်မြန်နိုးနိုးထိန်းသိမ်းစောင့်ရှောက်ပါအဲ့ဒါတွေတပည့်တော်တို့ပေါ်မှာရှိနေပါတယ်အဲ့ဒီတရားတွေပေါ်မှာတပည့်တော်တို့ကယက်တီနေကြပြီတရားတွေဟာတပည
Yasavyaga. Lava veda. Minu ti yadorabe, minu bioresaka yaso, you know. Minu ha todavan psinide pokuribe loop. Yasavyaga. Ero todavan psinde suraha, teach and agent, go good dine dia. No? Good todavan psipila, mapsidula, sati, tea. Yaboma genure, diaboma, dewin genure, tangaboma, dewin genu. A lean at Senza Lili, Bubido genu Lili Pia. Tan they had the Kumam Shu, Piazza Hobamla, Diazza Hobamla, Tidu, Tan the Amshu. Nong Ava di Lane, Badela Lucian, Soraka, Mette Penne Lili Nenegi Diago, Ama Kanche, Pinine, Sure, a near Tamupo. At that day, Mianure. And eat time you, social day, no solution. Nava did an abuse of me. Eddie leech and abuse of Lucian. Don't have a book, put up at a matamata, I said. But do don't have a pit that I go, don't have a pit that I saw. To me, I'll miss him, Lou. Go my teacher, she and I, she and a pure old quacko. Quacko lecker. Don't have a mass, had he became a sheep, no? สามเว็บชื่ออะไรมโหฟูกูมาดาริชื่ออะไรดารินเนี่ยพี่สมิสเองเสียชาลุสโลเร่บอกกูฮะแต่แกตอนนั้นพอดีผู้ยาวชินดีบีเอ๊ะตอนนี้อะไรดีชิดดีเลยงาบดีละอะไรมาลงเดลเล่ลงเดลเล่นี่จะขาดขาดจะรอมูดาลีอะไรป้าเจนดีเลยเนาะเอเยลีอะไรเวนเจนดีเลยสินะมียาเดียวมียาเดียวเนาะ มาดีเวลาเลยตัวพี่สิยามเอสุยตัวเจนดีเลยสุมยาบุมามากันเลวียาวเจนดีเลยสุยนุมยาบุเนาะอะไรดีเลยมยาบุเอเดลูมโหเพนเนตเก้กูมีเมียนูนูงาวาดีลาวเทนิสเอาชอลูส่งอันนี้ที่ที่ไก่อปงอชะงาวาดีลามาอปงอชะอันนาสาเกเนสุรุเชนเนาะ ถ้าเราแบบเชื่อบีหรือกลัวก็เปลี่ยนรูปยาบีนะสรุปตัวรูปมาถ่ายกุมศิบาเลยพี่อาเอริเดียรีเดียรีบอกมาเจ็ดที่เช่นตรงนี้เลยปกุริพิบาเลยยาสับยาธรรมดาเนี่ยเมนูยาดองไรจ้าเมนูเปลี่ยนรูปตัวแบบเชื่อบีบีโป้ลูที่รูปยาสับยากะเป็นจ้าเจมส์ที่ตัวแดงหูส่งตัดทาราพิบา ถ้าจะมูถ้ามาได้น่ะตัวเดิมมายาบุรายสมมาสกาสวะที่สมมาสกานักกูแบบเช่น
เดี๋ยวเช็คเงินตัวเราเสร็จไปได้บ้างเนาะอย่าพูดอะไรสมมาสักหายอย่าตอนเดิมสุดเลยเส้นหาที่ยี่เจนี่พี่ว่าสิบหลวงเดียที่ยี่เจนี่ยาวิสุรุษีกูจินะอาญาเสียก่อนเนาะกูจินะอาญาเสียก่อนมีกูว่าลงยุ่งเสียใจยาวิดูกูสิกูสิกูว่ากูสมเชนเนาะ วิมิรุมาสุจิปันธารมโหภูสุรุษีที่เสียงจูซาอัตุจามาพิเดแต่เจ้าอย่าบุไรสมะกุนายมัตตาบีวิมิรุบวามากองสมเชอจูซาอัตุนัยยะภาษีกุนตรีมิดาปุยอตัตวะมยาสวา ปิยังกวาปิยังกวาชันลาจาวาสีชันลาจาวาสีตัตวะมยาสวาตัตวะมยาสวาปิยังกวาปิยังกวาชันลาจาวาสีชันลาจาวาสีมิตรายิจังมิตรายิจังตุงอาพยังตุงอาพยังยินจันจาวาสี มิตรายิจังมิตรายิจังองค์อาพยังองค์อาพยังยินจันจาวาสียินจันจาวาสีเทศิจัมมาเทศิจัมมาสิจันตาสิจันตาลุยสันดาปิวาสีลุยสันดาปิวาสีเทศิจัมมาเทศิจัมมา ลุยสันดาปิวาสีลุยสันดาปิวาสีธรรมโอดรังปิเวดวานาวิดาตาวิตมุเฮดาอาสรามราติติบาวเนปานังยันตุตารโอธรรมโอดรังลาวาโดตามัวเสดเจ้าเกี่ยวจีเอเดียเสโก วิเวดวาวันตาสุนจะเต้าใจนาใจกงโนจวิตาตาเวปุสันยินดอกกินเดาเสียดอกหูดมยาโรดีตมุหะดาเป็นจาเวดวินเยเมตินเกตุกินเสนรุ่นเจ้าเบเมียอมเบเจ้าอากงดีฮอนดูสุนเจเมตุพิจาวาสีกงตรีอาสรามรังโอเจนเลกวานาเจนเลกินดีเจเนเซนทาโด ติดดีบังกินดาวบุคคลเด็กเงี้ยยาเสพเสพท่าดอในบ้านนั้นในบ้านหูก็อิมิโรดอตาโรดยาเช็คเห็นสิ่งของเวียนยาตุโรจิมยาดอดีเสียนดูปารมีเส้นเส้นมีเดมีมีมาเล่นบงเดใส่ยาดอมูจาวาสีกงเดดี